ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. އަލީ ޢަބްދުﷲ މިރޭވެސް މި ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު. އަދި މި ސިލްސިލާގެ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުންދާ ސުލައިމާނު ޢަލައިހިއްސަލާމުގެ ވާހަކަޔާއެކު. ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް. އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، މި ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން މިހާރު ވާހަކަ ދައްކަމުން މިދަނީ ނުވަތަ މިރޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ގަސްތުކުރަނީ މި ބައިތުލް މަޤްދިސް ބިނާކުރުމާ ބެހޭގޮތުން. އާދެ، މިއަދާ ހަމައަށްވެސް އަޅުގަނޑުމެންނާ ޔަހޫދީންނާ ދެމެދު އޮތް ހަނގުރާމައަކީ ދީނީ ޢަޤީދާ ހަނގުރާމައެއް. މި ހަނގުރާމައިގެ މައިދާނަކަށް ވެފައިވަނީ އަލްމަސްޖިދުލް އަޤްޞާ އެތާނގެ ވަށައިގެންވާ ބިންތައް. އެ ބިމާ މިސްކިތާމެދު ޔަހޫދީންގެ ހިތުގަ އުފެދިފައިވާ ދަހިވެތިކަމާ އެކަމުގެ ހަގީގަތް ހޯދާ ބެލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންކަމުން ދީނީ ގޮތުންނާ ތާރީޚީ ގޮތުން އެކަމުގެ ހަގީގަތް ހޯދާ ބަލާ، އޭގެ ހައްގުވެރިންނަކީ ކޮބައިތޯ އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ. ޔަހޫދީން އެމީހުންގެ ދަހިވެތިކަމުގެ މަހައްލަކަށް އެތަން ހަދަނީ ކީއްވެގެންތޯ އަދި ބަލަން އެބަޖެހޭ ޚާއްޞަ ގޮތެއްގަ. އެއީ ގަދީމީ ޒަމާނުން ފެށިގެން މިއަދާ ހަމަޔަށް އަދި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުން ވާރުތަ ކުރެއްވުމި ބަޔަކާ ހަމަޔަށް ދާންދެން. ކުރިން މި އިޝާރާތްކުރި ދެކޮޅުވެރިކަމަކީ އަގީދާ މައްސަލައެއް ކަމަށް ވުމުން، އެކަމުގެ ތާރީޚީ ހަގީގަތް އަޅުގަނޑުމެންނާއި އެމީހުން އަތުގަ ހުރި ތާރީޚީ ޞަފްޙާތަކުން ވެސް ބަލަން އެބަޖެހޭ. އާދެ، އަލް މަދީނަތުލް މުޤައްދަސާ، ތާރީޚް ފޮތްތަކުގަ ބައިތުލް މަޤްދިސް ވަރަށް ގިނަ ނަންތައް އައިސްފައިވޭ. އެންމެ ގަދީމީ ނަމަކީ ޔަބޫސް. އެއީ ކުރީ ޒަމާނުގަ ޢަރަބި ގަބީލާއެއް ކަމުގަ އަލް ޔަބޫސިއްޔީނަށް ނިސްބަތްކޮށް، ބައިތުލް މަޤްދިސަށް އޫރު ސާލިމް މި ނަން ދިން ބަޔަކީވެސް ހަމަ ޔަބޫސިއްޔީން. މާނައަކީ މަދީނަތުއް ސަލާމް ނުވަތަ ސަލާމުގެ ރަށް، އަމާންކަމުގެ ރަށް. ގާހިރާގަ މިސްރު މިއުޒިއަމްގަ އޮތް ފިލައެއް ކަމުގަވާ ތެލް އަމާރިނާގަ ވެސް ކުރިން އިޝާރާތްކުރި ނަން ބަޔާންވެފައިވޭ. މި ފިލާތަކުގެ ތާރީޚު ކަމުގަ ބުނެވެނީ މީލާދުގެ ކުރިން 14 ވަނަ ގަރުނު. އެއީ އިބްރާނީ ފަލަސްތީނަށް ވަނުމުގެ މާ ކުރިން. މި ނަން ކުރިއަރައިގެން ގޮސް، ކަންޢާނީންނާ އާރާމީންނާ އިބްރީ ބަހުން އޯރްޝަލީމް މި ނަމަށް ބަދަލުވެގެން ދިޔަ. މުސްލިމު އަލް މަދީނަތުލް މުޤައްދަސާ ފަތަޙަ ކުރި ރަށުގެ ނަމަކީ އީލިޔާ ނުވަތަ އީލީ، އަދި އީލިޔާއު ނުވަތަ އީލިޔާ. ޢުމަރު ބުނުލް ޚައްޠާބު ރަށުގެ އަހުލުވެރިންނަށް ދެއްވި އަމާންކަމުގެ ފޮތުގައިވެސް އެ ނަން ބަޔާން ކޮށްފައިވޭ. ރޯމަން އެމްޕަޔަރ އީލިޔޯސް ހެރްދިޔާން އާއި މަނިކުފާނުގެ ފަހުން އެކަން ނުވަތަ މި ހަނގުރާމަ ހަމަލާ ފުރިހަމަ ކުރެއްވި ޠައިޠާސް ފަލަސްތީނަށް ހަމަލާދީ އެ ރަށު މިސްކިތް ތަޅާ ސުންނާފަތިކުރި. އެއަށްފަހު ފަލަސްތީނުން ޔަހޫދީން ބޭރު ކުރުމަށްފަހު މަޢުބަދު ހުރި ތަނުގަ ހައިކަލެއް ބިނާކުރި. ހައިކަލަކީ ކުރީގެ ދީންތަކުގެ މީސްތަކުން އަޅުކަންކޮށް ގުރުބާން ކުރުމަށްޓަކާ ބިނާކޮށްފަ ހުންނަ ތަނަކަށް ކިޔާ ނަމެއް. ރޯމާނީން އެމީހުންގެ އެންމެ ބޮޑު ކަލާނގެ ޖުޕިޓަރގެ ބުދެއް އެ ފައްޅީގަ ބެހެއްޓި. އެއީ މަޢުބަދު ކަޕިތޯލްގަ ވާ ފަދައިން. އެއަށްފަހު އެމްޕެރާތޫރު އީލިޔޯސް ހަރްދިޔާން އަލް މަދީނަތުލް މުޤައްދަސްގަ ހުރި ޔަހޫދީންގެ ހުރިހާ އާސާރުތަކެއް ނެތިކޮށްލެއްވި. އޭގެ ތެރޭގަ އެރަށުގެ ނަން ވެސް ހިމެނޭ. އެއަށްފަހު އެރަށަށް އާ ނަމެއް ދެއްވި. އެ ނަން އެކުލެވިގެން ވަނީ ދެ ކަލިމައިން. އެ ނަމުގެ އެއްބައި އެކުލެވިފައިވަނީ އެމަނިކުފާނުގެ ނަންފުޅު އީލިޔޯސް އާއި ރޯމަން ފައްޅި ކަޕިތޯލް އިން. އެމަނިކުފާނު އެރަށަށް ދެއްވި ނަމަކީ އީލިޔޯސް ކަޕިތޯލީނާ. ބުނެވޭ ގޮތުގައި އީލިޔާ މި ބަހުގެ މާނައަކީ މާތް ﷲ ގެ ގެ. އެއަށްފަހު މުސްލިމުން އެރަށް ފަތަޙަ ކުރުމަށްފަހު، އެރަށުގެ ނަމުގެ ހަމަޖެހިގެން ދިޔައީ އަލް މަޤްދިސް ނުވަތަ އަލް ޤުދުސް ނުވަތަ އަލް އަރްޟުލް މުޤައްދަސާ ނުވަތަ އަލް އަރްޟުލް މުބާރަކާ. މި ނަންތައް ކީރިތި ޤުރުއާނާ ރަސޫލާގެ ސުންނަތުގައިވެސް ސާބިތުވެފައިވޭ. އަދި ރަށް ބިނާކުރެވިފައި ތަނަށް ބަލާލާއިރު ޤުދުސް ހުރީ ގާތްގަނޑަކަށް ފަލަސްތީނުގެ މެދުގަ، އެއީ ޚައްޠު ޠޫލުގެ 35 ދަރަޖާގަ، ޚައްޠު ޢަރުޟުގެ 31 ދަރަޖާގަ، ކަނޑުގެ ސަތަޙަށްވުރެ ގާތްގަނޑަކަށް 738 މީޓަރު އުސްކޮށް، އަލް ބަޙްރު މުތަވައްސިޠާ 52 ކިލޯމީޓަރު ދުރުމިނުގަ، އަލް ބަޙްރުލް މައްޔިތަށްވުރެ 22 ކިލޯމީޓަރު ދުރުމިނުގަ، އަދި އަލް ބަޙްރުލް އަޙްމަރަށްވުރެ 150 ކިލޯމީޓަރު ދުރުމިނުގަ، ޢައްމާނަށް ދާ މަގާ 85 ކިލޯމީޓަރު ދުރުމިނުގަ، ބޭރޫތާ 380 ކިލޯމީޓަރު، އަދި ދިމިޝްޤާ 290 ކިލޯމީޓަރު، އަދި ގާހިރާ 528 ކިލޯމީޓަރު. މިރަށް ބެހިގެން ގޮސްފަވަނީ ދެބަޔަކަށް. އެއީ ފާރުގެ އެތެރޭގަ ހުރި ބަޔަކާ ފާރުން ބޭރުގަ ހުރި ބައިތަކެއް މައްޗަށް. ފާރުގެ އެތެރޭގަ ހުރި ތިން ދީނުގެ މީހުން ގާތުގައިވެސް މުޤައްދަސް ތަންތަން. އެ ސަރަޙައްދުގެ ބޮޑުމިނަކީ 1 ކިލޯމީޓަރު. އަލް ޤުދުސަކީ އެންމެ ގަދީމީ ޒަމާނުގެ ރަށްތަކުގެ ތެރޭގައި ހިމެނޭ ރަށެއް. އެރަށް ބާބިލާ ނީނަވާ އަށްވުރެވެސް ދޮށި. އެ ރަށަށްވުރެ ދޮށި ރަށެއްގެ ގޮތުގަ ނުވަތަ ރަށެއްގެ ގޮތުގަ ތާރީޚު ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވަނީ މިސްރުގެ، ގަދީމީ މިސްރުގެ ވެރިކަން ކުރި ދެ ރަށް ކަމުގައިވާ އޯން ނުވަތަ އަޔޯނޯ އާއި މަންފު ނުވަތަ މަމްނަފީސް. އެ ދެ ރަށް ބިނާ ކުރެވިފައިވަނީ މީލާދުގެ ކުރިން ގާތްގަނޑަކަށް 3400 ވަނަ އަހަރު. އަޅުގަނޑަށް ހީވަނީ އައްޝައިޚް ޢަބްދުލްޢަޒީޒް އެއްޗެއް އިތުރުކުރައްވަން އުޅުއްވާ. އާދެ، މޫސާ އަންވަރުގެ ވާހަކައަށް އަޅުގަނޑު ވެސް އެއްޗެއް އިތުރުކޮށްލަން ބޭނުންވޭ. އެއީ މިދުވަސްވަރަކީ އަޅުގަނޑުމެން ޤުދުސާ ބެހޭ ގޮތުން ވާހަކަ ދެކެވެމުން، ބައިނަލްއަޤްވާމީ ފެންވަރެއްގެ ވާހަކަ ދެކެވެމުންދާ ދުވަސްވަރެއް. އެއްބަޔަކު ދަޢުވާކުރަނީ އެބައިމީހުންގެ ތަނެއްކަމަށް، އަނެއްބަޔަކު އެބައިމީހުންގެ ތަނެއްކަމަށް. މިދެންނެވީ ދެބަޔަކު އަރާރުން މިވަނީ. ކޮންމެ ބަޔަކުވެސް މިބުނަނީ ތިމަންމީހުންގެ ރަށޭ، ތިމަންމީހުންގެ ބިމެކޭ މީ. ހަގީގަތުގަ މިއަށް މޫސަވެސް ވަރަށް ތަފްސީލުކޮށް މި ވާހަކަ ދައްކާފަ. އަޅުގަނޑުވެސް މިއާ ބެހޭ ގޮތުން މުޙައްމަދު ސައީދުލް ވަކީލް އޭނަގެ ފޮތުގަ އަޙްސަނުލް ޤިޞަޞްގަ ލިޔުއްވާފައިވާ ވާހަކަ ތިބޭފުޅުންނަށް ދަންނަވާލާނަން. އާދެ، މުޞައްނިފް ލިޔުއްވާފަ ވަނީ، ބަނޫ އިސްރާއީލު ޚަލީޖް ޢަޤަބާއިން ފެށިގެން ފުރާތު ކޯރާ ހަމަޔަށް ވެރިކަން ކުރި ޒަމާނެއް ދިޔައީ ދާވޫދު ޢަލައިހިއްސަލާމްގެ ޒަމާނުގެ. އެ ދުވަސްވަރުން ފެށިގެން އެމީހުން އެތަނަށް ވެރިކަން ކުރަން ފެށީ. އެ ހިސާބު އެމީހުން ހޯދާގަތީ. އެ ޤުދުސްގެ، މިހާރު އަޅުގަނޑުމެން ޤުދުސް ވެސް އޭގެ ތެރޭގަ ހިމެނިފަ މިވަނީ. އެ ހިސާބަށް އެމީހުން ގަދަވެގަތީ ހަނގުރާމަ ކޮށްގެންނޭ. އޭގެ މާނަޔަކީ އެތަނުގަ ބަޔަކު ކުރީގަވެސް އެތާ ތިއްބޭ. އެތާ ތިބީ ޢަމާލީޤުންގެ މީހުންނޭ، އެމީހުންނަކީ ޢަރަބީންގެ ބައެއް. އެހެންވެ، އެމީހުންގެ މައްޗަށް ގަދަވެގަނެގެން އެ ދުވަސްވަރުގަ އެބައިމީހުން އެތަނުގަ ވެރިކަން ކުރަމުން ދިޔަ. މިދެންނެވީ ދާވޫދުގެފާނުގެ ޒަމާނުގަ ބަނޫ އިސްރާއީލުން އެތަނަށް ވެރިކަން ކުރަމުން ދިޔަ. އެހެންވީމަ އޭގެ މާނަޔަކީ ބަނޫ އިސްރާއީލުން ޢަރަބީންގެ އަތުން އަތުލައިގަތް ބިމެކޭ އެއީ. އެ ބިމުގެ ހަގީގީ އަހުލުވެރިންނަކީ ޢަމާލީޤުންނޭ. އިބްރާހީމް ޚަލީލް އެތަނަށް ވަޑައިގެންނެވި އިރުވެސް ޢަމާލީޤުން އެތަނުގަ ތިއްބެވި ކަމަށް ތާރީޚުގެ ފޮތްތަކުން އަޅުގަނޑުމެންނަށް ފެންނަން މި އޮންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެއްވެސް ހާލެއްގަ ނުބުނެވޭނެ އެއީ ބަނޫ އިސްރާއީލުގެ ނުވަތަ އިސްރާއީލު ހައްގުވެގެންވާ އެމީހުންގެ ކާބަފައިންގެ ތަނެކޭ އެއްވެސް ހާލެއްގަ ބުނެވޭކަށް ނެތް. އެއީ ހަގީގަތުގަ ޢަރަބީންގެ ތަނެއް، ޢަރަބީން އެ ބިމަށް އެންމެ ހައްގުކަން ބޮޑީ. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، އަޅުގަނޑުމެން ވާހަކަ ދައްކަނީ ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ޒަމާނުގަ ކުރެއްވި މަސައްކަތްޕުޅުތަކުގެ ތެރެއިން މަސްޖިދުލް އަޤްޞާ އަލުން ބިނާކުރެއްވުން ހިމެނޭތީވެ، މިކަމާ ބެހޭ ގޮތުން ދައްކާ ވާހަކައެއް ގޮތުން މި ވާހަކަތައް އަޅުގަނޑުމެން މި ދައްކަމުންދަނީ. ހަގީގަތުގަ މި ތަނަކީ އޭގެ ކުރިން ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް ބިނާކުރެއްވި ތަނެއްކަމަށްވޭ. ދެން މިހެންކަމުން މިތާގަ ކޮންމެސް މިންވަރަކަށް އަޅުގަނޑުމެން އެބަ ބަލާލަން ޖެހޭ މަސްޖިދުލް އަޤްޞާއާ މެދުގަ. އަބޫ ޛައްރު ރަޟިޔަﷲ ޢަންހު ރިވާކުރެއްވި ޙަދީޘެއްގެ މާނައިގަ ވަނީ، މަސްޖިދުލް އަޤްޞާއަކީ މަސްޖިދުލް ޙަރާމް ބިނާކުރެވުނުތާ 40 އަހަރު ފަހުން ބިނާކުރެވުނު ތަނެއްކަމުގައި. ދެން މަސްޖިދުލް އަޤްޞާއަށް ކިޔޭ ނަންތައް ވަރަށް ގިނަ ކަމަށްވޭ. 17 ނަމެއް ކިޔޭ ކަމަށް ޢިލްމުވެރިން ފާހަގަކުރައްވާފައިވޭ. އޭގެ ތެރެއިން އެއް ނަމަކީ މަސްޖިދުލް އަޤްޞާ. މިހެން ކިޔަނީ މި މިސްކިތަކީ އެންމެ ދުރުގާ ހުރި މިސްކިތް ކަމަށް ވާތީއޭ. އަދި އެ މިސްކިތަށް ދަތުރުކޮށް އުޅެން ޖެހޭ އެ މިސްކިތެއް ކަމުގަ އެ މިސްކިތް ހިމެނިފާވާތީއޭ. ބުނެވެނީ އެ މިސްކިތަށްވުރެ ދުރުގަ ނުވަތަ އެއާ ޖެހިގެން ދެން އަންނަ ސަރަހައްދުތަކުގަ މާތް ﷲ އަށް އަޅުކަންކުރާ ތަނެއް އެ ޒަމާނުގަ ނުވާތީއޭ މަސްޖިދުލް އަޤްޞާއޭ މި ކިޔަން ޖެހެނީ. އެހެން ރިވާޔަތެއްގަ ވަނީ އެއީ ހަޑި މުޑުދާރު ކަންތައްތަކުން ދުރުވެފާވާ ނުވަތަ ފާޙިޝް ޢަމަލުތަކުން ދުރުވެފާވާ ތަނަކަށް އެތަން ވާތީއޭ އެތަނަށް މަސްޖިދުލް އަޤްޞާއޭ ކިޔަނީ. ދެން މިތަނަށް މަސްޖިދު އީލިޔާއޭ ވެސް ކިޔާ އުޅޭ، އާދެ، ބައިތުﷲއޭ ކިޔާ އުޅޭ. ކަޢުބުލް އަޙްބާރުގެ ރިވާޔަތުގަ ވަނީ އީލިޔާ ކިޔުމަށް ނުރުހޭ ކަމަށާ، ބައިތުﷲިލް މުޤައްދަސް ކިޔާ އުޅޭ ކަމަށް. މި ވާހަކަތައް އަލްވާސިޠީ އޭނާގެ ފޮތް ފަޟާއިލްގަ ބަޔާން ކުރައްވާފަވޭ. ދެން ބައިތުލް މަޤްދިސް، މީގެ މާނަޔަކީ މިތަނަކީ މީސްތަކުން ފާފަތަކުން ޠާހިރުކޮށްދޭ މުޤައްދަސް ތަނެއްކަމުގަ، އަދި އަލްޤުދްސް އަލްމުޠައްހިރު މި ނަންތައް ވެސް މިއާ ގުޅިގެން އައިސްފަވޭ. އަލްވާޙިދު ރިވާކުރައްވަނީ އަބޫ ޢަލީ އަލްފާރިސީ ވިދާޅުވިކަމަށް، ފަހަރެއްގަ މީން މަޤްޞަދަކަށް ވެދާނޭ إليه مرجعكم جميعا، އާދެ، އެތަނަކަށް އެންމެން އެއްވާ އެއްކުރެވޭ ތަނެއް. ފަހަރެއްގައި އެކަހަލަ ތަނެއްކަމަށް ވެދާނެ. މާނަޔަކީ ޠާހިރުވުމަށް ލައްވާފާ ތަނެއްކަމުގަ އެތަން ވެދާނެ. އަދި އެތަނަކީ ބުދުތަކުން ހުސްވެފާވާ، ބުދުތަކުން ދުރުކުރެވިފާވާ ތަނެއްކަމުގަ ވެގެން ހިނގާދާނެ. އާދެ، ހަމަ މިފަދަ އަނެއް ނަމަކީ ބައިތުލް މުޤައްދަސް، މާނަޔަކީ ޠާހިރު ގެ، އަދި ޠާހިރު ކުރާ ގެ، އަދި އެތަނަކީ ބުދުތަކުން ހުސްވެފާވާ ގެއެކޭ. އިބްނު ސުރާޤާ ވިދާޅުވަނީ ބުނެވޭ ގޮތުގަ މުޤައްދަސް ބިން މިގޮތުގަ މި ބައިތަކަކަށް ބެހިފާވާ ކަމަށް، އެއީ ފަލަސްޠީނާ، އުރުދުނާ، ދިމިޝްޤު. އެއީ އަޅުގަނޑުމެން ކުރީ ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑުމެން ވާނެ މި ވާހަކައަށް އިޝާރާތް ކޮށްފަ. މާތް ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ، وجعلنا بينهم وبين القرى التي باركنا فيها قرى ظاهرة. މީ ސޫރަ ސަބާގެ 18 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ، އަދި ތިމަން ﷲ ބަރަކާތް ލައްވާފައިވާ ރަށްތަކާ އެބައިމީހުންނާ ދެމެދުގަ ފާޅުވެގެންވާ ރަށްތަކެއް ތިމަން ﷲ ލެއްވެވީމޭ. އެހެންވީމަ، އެ އިޝާރާތް ކުރައްވާ މި ރަށްތަކަކީ ފަލަސްޠީނާ، އުރުދުނާ، ދިމިޝްޤު ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ. ދެން މީ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ މި ލޯފުޅު، ހުއްޓިގެން ދިޔަ ސަރަހައްދެއް. އޭގެ މާނައަކީ އެކަލޭގެފާނު މި ފަރުބަދަޔަށް ވަޑައިގެންފަ އެތާ ހުންނަވާފަ ބައްލަވާލެއްވިއިރުގަ އެކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވީ މި ސަރަހައްދުތައް ކަމަށް. والله أعلم މީގެ ހަގީގަތްތައް. އަދި ދެން ބައިތުލް ޤުދްސް މިއާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް އިތުރު ތާރީފެއް ނޯވޭ. ދެން ސައްލަމް އެއީ މަލާއިކަތުން މި ސަލާމަތް ލައްވާ ނުވަތަ ސަލާމަތް ކުރާ، ސަލާމް ކުރާލެއް ގިނަކަމުންނޭ މިތަނަށް ސައްލަމް މި ކިޔުނީ. އިބްނު ބިއްރީ ވިދާޅުވަނީ، މީގެ އަސްލަކީ ހަގީގަތުގަ ޝައްލޫމް ކަމުގަ، މީގެ މާނައަކީ ޢިބްރީ ބަހުން ސަލާމް ލިބިގެންވާ ގެ ކަމުގަ. އެހެންވީމަ މިގޮތުންނޭ މި ނަން ކީފާ ވަނީ. އެހެން ނަމެއް ގޮތުގަ މި ފާހަގަ ކުރެވެނީ އޫރުޝަލީމް. އެތައް އެތައް ނަމެއް އަދި މިނޫނަސް އެބަހުރި ކީފާ. އަޅުގަނޑު ކުރިންވެސް އިޝާރަތް ކުރިން 17 ނަމަކުން ނަން ކިޔޭ ކަމުގަ. އަދި ކޮންމެއަކަސް މި މިސްކިތަކީ ހަގީގަތުގަ މިސްކިތެއް ކަމަށް ވަންޏާ އެއީ މުސްލިމުން ބިނާކުރި ތަނަކަށް ވާން ޖެހޭނެ. އެއީ މުސްލިމުން މިސްކިތް ބިނާކޮށް ހަދާ އުޅެނީ. އެހެންވީމަ މީ އަޅުގަނޑުމެންނަށް އެނގޭ ކީރިތި ޤުރުއާނުގެ މި ބަސްފުޅުތަކުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް ސާފުވެ ދޭހަވެ އެނގެންދާ ކަމެއް. އެއީ މުސްލިމުން އެ މީހުންގެ އަޅުކަމަށްޓަކާ ޢިމާރާތްކުރާ ތަނަކީ މިސްކިތް. އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، މި އަޅުގަނޑުވެސް މި މަސްޖިދުލް އަޤްޞާ ކޮންމެވެސް ވަރަކަށް ބަލާލަން އެބަ ގަސްތުކުރަން. އާދެ، މަސްޖިދުލް އަޤްޞާއަކީ އިބްރާހީމް ޚަލީލުﷲ ބިނާކުރެއްވި ދެވަނަ މިސްކިތް. އެ ކީރިތި ރަސޫލާގެ ޙަދީޘުން ވެސް އަޅުގަނޑު މިކަމުން އެނގޭ. ކުރީގެ އިބްރާހީމް މި ޙަދީޘްގެ ކޮންމެވެސް ބައެއް ވިދާޅުވެއްޖެ ނުވަތަ މާނަ ވިދާޅުވެއްޖެ ތިޔަބޭފުޅުން އަޅުގަނޑު މި ޙަދީޘް ދަންނަވާލަން. عن أبي ذر رضي الله عنه قال: قلت يا رسول الله، أي مسجد وضع في الأرض أولا؟ قال: المسجد الحرام. قلت: ثم أي؟ قال: المسجد الأقصى. قلت: كم بينهما؟ قال: 40 سنة. މި ޙަދީޘަކީ އިމާމު އަޙްމަދު އަދި އަލްބުޚާރީ ކިތާބުލް އަޙާދީޘިލް އަންބިޔާގަ ބަޔާން ކުރައްވާފާ ޙަދީޘެއް. މާނައަކީ އަބޫ ޛައްރުލް ޣިފާރީ ވިދާޅުވި، ތިމަންނާ ރަސޫލާ ދެންނެވީމޭ، އެންމެ ފުރަތަމަ ބިންމަތީގަ ބިނާކުރުނީ ކޮން މިސްކިތެއްތޯއޭ؟ ޙަދީޘް ކުރެއްވީ އަލް މަސްޖިދުލް ޙަރާމޭ. ދެން ތިމަންނާ ދެންނެވީމޭ، ދެން ކޮން މިސްކިތެއްތޯއޭ؟ ޙަދީޘް ކުރެއްވީ އަލް މަސްޖިދުލް އަޤްޞާއޭ. ތިމަންނާ ދެންނެވީމޭ، އެ ދެމެދުގަ ވަނީ ކިހާ ދުރުމިނެއްތޯ، މާނައަކީ ކިހާ ދުވަހެއްތޯ އެ ދެމެދުގަ ހޭދަވެގެން ދިޔައީ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވީ 40 އަހަރޭ. އާދެ، މި ޙަދީޘުން އެނގޭ ގޮތުގައި ފުރަތަމަ އަލް މަސްޖިދުލް އަޤްޞާ ބިނާކުރެއްވީ އިބްރާހީމްފާނު. ސަބަބަކީ މި ޙަދީޘްފުޅުގަ ކަނޑައަޅުއްވާފަ މުއްދަތަކީ އިބްރާހީމްފާނު ދުނިޔޭގަ އުޅުއްވި ދުވަސްވަރު. އަދި އިބްރާހީމްފާނު ބިނާކުރެއްވި މަސްޖިދުލް ޙަރާމާ މި މަސްޖިދުލް އަޤްޞާ މުޤާރަނާ ކުރައްވާފައިވޭ. ނަމަވެސް މި ކަންތައްތައް ބަޔާން ކުރުން އަހުލު ކިތާބީން ވަނީ އިހްމާލުކޮށްފަ. އަދި އަލް މަސްޖިދުލް އަޤްޞާ ނުވަތަ އަލް މަސްޖިދުލް އަޤްޞާ އަލް ބައިތުލް މަޤްދިސްގެ ގޮތުގަ އެނގިފައިވޭ. އަލް އަޤްޞާގެ މާނައަކީ ދެންމެ އިބްރާހީމް ވިދާޅުވިހެން މައްކާއާ ދުރުވުން، އަދި ދަތުރުގެ ނިހާޔަތީ އަލް މަސްޖިދުލް ޙަރާމް. ސޫރަތުލް އިސްރާގެ ފުރަތަމަ އާޔަތުގަ މި ކަން ވަރަށް ތަފްޞީލުކޮށް އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފައި މިސްކިތުގެ ވާހަކަތައް. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވަނީ، سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. މާނައަކީ އެކަލާނގެ ހުސްޠާހިރުވަންތަ ކަމާއި، އެކަލާނގެއީ އަލް މަސްޖިދުލް ޙަރާމުން އަލް މަސްޖިދުލް އަޤްޞާއަށް އެކަލާނގެ އަޅާ ރޭގަނޑުން ބައެއްގަ ގެންދެވި ރަސްކަލާނގެ. އެއީ އެތާނގެ ވަށާގެން ތިމަން ރަސްކަލާނގެ ބަރަކާތްލެއްވި ތަނެއް. އެއީ ތިމަން ރަސްކަލާނގެ ކުޅަދުންވަންތަ ކަމުގެ ހެކިތަކުގެ ތެރެއިން ބައެއް އެކަލޭފާނު ދެއްކެވުމަށްޓަކައި. ހަމަކަށަވަރުން އެކަލާނގެއީ މޮޅަށް އަސްވާވޮޑިގެންވާ، މޮޅަށް ބައްލަވާވޮޑިގެންވާ ރަސްކަލާނގެ. އިސްރާގެ ހާދިސާ ހިނގިއިރު އަލް މަސްޖިދުލް އަޤްޞާ މިހާރު ބިނާފައިވާ ގޮތަށް ބިނާކުރެވިފައެއް ނުވޭ. ހަމައެފަދައިން އެތާނގަ މިހާރު އޮތް ހިލައެއްވެސް ނެތް. އެތާނގަ ހުރީ ހަމައެކަނި މިސްކިތުގެ ވަށާގެން ބިނާކުރެވިފައިވާ ފާރު. އެހެންކަމުން އިސްލާމް ދީން އައިއިރު މި މިސްކިތް ވަނީ ހަލާކުވެ ނެތިގޮސްފަ. ނަމަވެސް، އެތަން މުޤައްދަސް ތަނެއް ގޮތުގަ މީހުންގެ ތެރޭގަ މަޝްހޫރުވެފަ އޮތް. ހަމައެފަދައިން އިސްރާގެ ޙަދީޘް ދަލީލުކޮށްދޭ ގޮތުގައި އެކަލޭފާނު ދަތުރުފުޅު ކުރެއްވި ބުރާގު، މާނައަކީ އަހަރުމެން ނަބީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަތުރު ކުރެއްވި ބުރާގު މައްޗަށް އެކަލޭފާނު ސަވާރުވެވަޑައިގެން ޖިބްރީލުފާނު އަރިހުގަ ވަޑައިގެންނެވި ބައިތުލް މަޤްދިސަށް. އަދި އެތަނަށް ފައިބާވަޑައިގެން ނަބީބޭކަލުންނާއެކު އެކަލޭފާނު އިމާމުވެ ނަމާދު ކުރެއްވި. އަދި އެކަލޭފާނު އަރާވަޑައިގެންނެވި ބުރާގު މިސްކިތުގެ ފާރާ، މާނައަކީ ބޭރު ފާރުގަ އައްސަވާލެއްވި. ކީރިތި ރަސޫލާ ބުރާގު އައްސަވާލެއްވި ފާރަށް ޔަހޫދީން މިހާރު ނަންދީފަވަނީ ހައިކަލުލް މަބްކީ. އެމީހުން ޤަބޫލުކުރާ ގޮތުގަ އެފާރަކީ ގަދީމީ ހައިކަލުގެ ތެރޭގަ މިހާރު ފެންނަން ހުރި ނުވަތަ ބާކީ ހުރި ސަލާމަތުން ހުރި ބައި. އަދި މި ބައެއް ފޮތްތަކުގަ މި ޙާއިޠުލް މަބްކީ ގޮތުގަވެސް މި ތަނުގެ ނަން ބަޔާންވެފައިވޭ. އަދި ބައެއް ފޮތުގަ އަޅުގަނޑު ކުރިން މި ބަޔާންކުރި ނަމުގެ ގޮތުގަވެސް ބަޔާންވެފައިވޭ. މިކަން ދަލީލުކޮށްދެނީ ބައިތުލް މަޤްދިސް ފަތަޙަކުރުމަށްފަހު ޢުމަރު ބުނުލް ޚައްޠާބު އެރަށަށް ވަޑައިގަތުމަށްފަހު ކަޢުބުލް އަޙްބާރާ މަޝްވަރާ ކުރެއްވި. އެއީ މިސްކިތެއް އަޅާނެ ތަނަކާ ބެހޭގޮތުން. އެކަލޭފާނު ކަޢުބުލް އަޙްބާރު ވިދާޅުވި ތިމަންކަލޭފާނު މިސްކިތް ބިނާކުރާނީ ކޮންތާކު ހެއްޔޭ؟ ކަޢުބު ދެންނެވި ހިލާގެ ފަހަތުގައި. ޢުމަރުފާނު ވިދާޅުވި ކަލޭ ޔަހޫދިއްޔަތު ފާޅުކޮށްފީމުތާއޭ. އާދެ، މިތަނުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ ކަޢުބުލް އަޙްބާރަކީ ޔަހޫދީއެއްކަން، އޭނަ ފަހުން އިސްލާމް ދީން ޤަބޫލުކޮށްގެން ހުރިކަން. އެހެންނަމަވެސް، ޢުމަރުފާނު އޭނަގެ މި ޚިޔާލު ފުޅަށް ނުވަތަ މި ޚިޔާލަށް ޢަމަލެއް ނުކުރައްވާ އެކަލޭފާނު މިސްކިތް ބިނާކުރެއްވީ އެތަނުގަ ހުސްތަނުގަ ނުވަތަ އެ ކަޢުބުލް އަޙްބާރު ވިދާޅުވި ތަނަކު ނޫން. އަދި މި އުމަވީ ދައުލަތުގެ ޚަލީފާ ޢަބްދުލް މަލިކް މަރުވާނުގެ ޚަލީފާކަމުގެ ފުރަތަމަ މިތަނުގަ މުސްލިމު މިސްކިތެއް ބިނާކޮށްފަވަނީ ހިޖުރައިން 73ން 86 ވަނަ އަހަރާ ހަމަޔަށް. މި މިސްކިތް ފުރިހަމަ ކުރެއްވީ އެމަނިކުފާނުގެ ދަރިކަލުން އަލް ވަލީދު ބުން ޢަބްދުލް މަލިކުގެ ޚަލީފާކަމުގެ ދުވަސްވަރު ހިޖުރައިން 86ން 96 ވަނަ އަހަރުގަ. އަލް މަސްޖިދުއް ޞަޚްރަ އަލް މުޝައްރަފާ ނުވަތަ މި ބަރަކާތްތެރި ހިލަ. އާދެ، މި ޝަރަފުވެރި ހިލަޔަކީ ދީނީ ތާރީޚީ މަތިވެރި ހިލައެއް. މޫސާގެފާނު ޒަމާނުއްސުރެ ފެށިގެން ނަބީބޭކަލުން ގިބްލައަކީ މި ހިލަ. ކީރިތި މާތް ނަބިއްޔާ ނަބީކަމުން ފެށިގެން 16 މަސް ދުވަސް ވަންދެން އެ ގިބްލަ ނުވަތަ އެ ހިލަޔަށް ކުރިމަތިލައްވައިގެން ކަލޭގެފާނު ނަމާދު ކުރެއްވި. އިބްރާހީމް ޚަލީލުﷲ އަޅުކަން ކުރައްވާ ތަނެއް ގޮތުގަ ނުވަތަ ގުރުބާން ކުރައްވާ ތަނެއް ގޮތުގަ އެ ހިލަ ހިއްޕަވާފަ ވަނީ. މިތަނު މައްޗަށް ނޫރެއް އަރާގެން ގޮސްފަވާތީ ނުވަތަ ނޫރެއް މި ހިލައިގެ ތެރެއިން ފާޅުވެގެން މައްޗަށް ގޮސްފަވާތީ ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ މިސްކިތް ބިނާ ކުރެއްވި. އަދި ހަމައެއާއެކު ޔޫޝަޢު ބިން ނޫނަށް ވެސް ނިސްބަތް ކުރެވެނީ މި ހިލަ. އާދެ، މޫސާގެފާނު މި ޤުއްބަތުއް ޒަމާން ނުވަތަ މި ޚައިމަތު އިޖްތިމާޢު ތައްޔާރު ކުރެއްވި ކަމަށް ބުނެވެނީ މި ތަނުގަ. އާދެ، އެއީ ތީހުގެ އެކަލޭގެފާނު ހުންނެވި ދުވަސްވަރުގަ. ދާވޫދުގެފާނު އެކަލޭގެފާނުގެ މިޙްރާބް ވެސް ބިނާ ކުރެއްވި އެތަނުގަ. ހަމަ އެފަދައިން ސުލައިމާނުގެފާނަށް ނިސްބަތް ކުރެވޭ އަލް ހައިކަލުލް ޢަޒީމް ވެސް ބިނާ ކުރެވިފަވަނީ އެތަނުގަ. އިސްލާމްދީން އައުމަށްފަހު އެތަނުގައި ފުރަތަމަ މިސްކިތެއް ބިނާކުރެއްވީ އުމަވީ ދައުލަތުގެ ޚަލީފާ ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރި ޢަބްދުލް މަލިކު ބުން މަރުވާން. އެއީ މީލާދީން 785ން 791 ވަނަ އަހަރު. އާދެ، އެ މިސްކިތް މަޝްހޫރުވެފައިވަނީ ރަތްކުލައިގެ ގުއްބެއް އެކުލެވިފައިވާ ނުވަތަ ރަންކުލައިގެ ގުއްބެއް އެކުލެވިފައިވާ މަސްޖިދުއް ޞަޚްރާގެ ނަމުގަ. އެ މިސްކިތް ބިނާކުރެވިފައިވަނީ އަށްކަނަށް. އެއަށްފަހު ރިސާލަތުގެ ކުރިން ޤުދުސްއާ އަޤްޞާ ކަންތައް ހުރި ގޮތަށް އަޅުގަނޑުމެން ބަލާލާއިރު، މީލާދުގެ 3000 އަހަރު ކުރިން ތަދުމަޑުކަމުގެ ސަބަބުން ޢަރަބި ޤަބީލާތައް ޝިބުހު ޖަޒީރަތުލް ޢަރަބިއްޔާގެ އުތުރުގަ ވަޒަންވެރިވި. މިގޮތުން އެތަނަށް އެންމެ ފުރަތަމަ ހިޖުރަކުރި ބަޔަކީ ފީނިޤިއްޔާގެ މީހުން. އެމީހުން ދިރިއުޅެމުންދިޔައީ މެޑިޓެރޭނިއަން ސީގެ އައްސޭރި ފަށުގަ. އެއަށްފަހު ޢަރަބި އެހެން ޤަބީލާތައް ގޮސް އެތަނުގަ ވަޒަންވެރިވި. އެއީ ފީނިޤީން އެތަނަށް ހިޖުރަ ކުރި ފަހުން ގާތްގަނޑަކަށް 500 އަހަރުގެ ފަހުން. ކަންޢާނީން އެތަނަށް ހިޖުރަ ކުރި. އެމީހުން ވަޒަންވެރިވީ އުރުދުން ކޯރުގެ އައްސޭރި ފަށުގަ. އެތަން މަޝްހޫރުވެފައިވަނީ އަރްޟު ކަންޢާނުގެ ނަމުން. ތައުރާތުގަ މި ނަން ވަރަށް ގިނައިން ވާރިދުވެފައިވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ. ޤަބްލަލް މީލާދުގެ އަހަރުތަކެއް ކުރިން އަލްބަޙްރުލް މުތަވައްސިޠުގެ އައްސޭރި ފަށުގަ ޔާފާ، ޣައްޒާ މިތަނަށް ފަލަސްޠީން މިނަން ކިޔޭ ޤަބީލާއެއްގެ ބަޔަކު ކްރީޓް ކިޔޭ ރަށުން އައިސް ވަޒަންވެރި. އެ ހިޖުރަކުރި މި ތިކްރީތު މީހުންނަށް ކަންޢާނީންނާ ގުޅި އަދި އެ ދެބައިމީހުން އެއްބައެއް ގޮތުގަ ލާ މެހިގެން ދިޔަ ނުވަތަ އެއްބަޔަކު އަނެއްބައެއްގެ ތެރޭގަ ކައިވެނި ކުރުމާ އަދި މިކަންތައް ސަބަބުން އެ ދެބައިމީހުން އެއްބައެއް ގޮތުގަ ފާހަގަ ގޮސްފައިވޭ. މި މީހުން އަޅުގަނޑުމެން ބަލާލާއިރު މި ދިރިއުޅެމުން ގޮސްފަވަނީ ފަލަސްޠީން މި ނަން ކިޔޭ ސަރަހައްދެއްގަ އުރުދުން ކޯރުގެ އިރުމަތީ ފަރާތުގަ ދިރިއުޅެމުން ދިޔަ އާރާމީންނާ ގުޅިގެން މީހުން ގުޅިގެން ދިޔައީ. އަދި މީހުންނަކީ ކުރިން އަޅުގަނޑު އިޝާރާތްކުރި ޖަޒީރަތުލް ޢަރަބިއްޔާގެ ސަރަހައްދު ފުރި ބާރުވުމުގެ ސަބަބުން މި އެތަނަށް ދިޔަ ބައެއް. މުޤައްދަސް ފޮތްތަކުގަ އެމީހުން މަޝްހޫރުވެފަވަނީ އައްސޫރިއްޔީންގެ ނަމުގަ. އެމީހުންގެ ވެރިރަށަކީ ދިމިޝްޤު. ޑެޑް ސީގެ ދެކުނަށް އާރާމީންގެ އެހެން ޖަމާޢަތްތަކެއް ދިޔަ. އެއީ ޢަމޫނާ، މައުއާބާ، އަދޫމް މި ތިން މަމާލިކުންގެ މީހުން. ކުރިން މި ބަޔާންކުރި ދުވަސްވަރަކީ އިބްރާހީމްގެފާނު ވެސް ދިރިއުޅުއްވި ދުވަސްވަރު. އެކަލޭފާނު ހިމެނެނީ އިރާޤުގަ ދިރިއުޅެމުން ދިޔަ ސާމީ ދަރިކޮޅުގެ ބޭކަލެއް ގޮތުގަ. އާޝޫރީން ޢަރަބިން ނިސްބަތްވަނީ އެމީހުންގެ ދަރިކޮޅަށް. ޝޭޚް ޢަބްދުލް ޢަޒީޒް. މަސްޖިދުލް އަޤްޞާ ބިނާކުރެއްވީ ކޮން ބޭކަލެއްކަން އަޅުގަނޑުމެންނަށް މި ވާހަކަތައް އަޑުއިވެމުން ދާއިރުގަ ވަރަށް ތަފާތު ގޮތްގޮތަށް އަޑުއިވެމުން މިދަނީ. އާދެ، މި ކަންތައްތަކަކީ ހަގީގަތުގަ މިގޮތަށް އަޅުގަނޑުމެން ތަފާތު ރިވާޔަތްތަކެއް އަޅުގަނޑުމެންނަށް މި ގެނެވެނީ. މި އަޅުގަނޑުމެން އަބަދުވެސް ދަންނަވާ ވާހަކައެއް އެއީ، މި އަޅުގަނޑުމެންގެ މި ރިވާޔަތްތައް މި ހުންނަނީ އެކި ދިމަދިމާލުން އެކި ފަރާތްފަރާތުން ނިކަމެތި މީހުންގެ ފަރާތުންނާ މި ދެންނެވި ޟަޢީފު މީހުންގެ ފަރާތުންނާ، ޟަޢީފު މީހުންގެ ފަރާތުން އައިސް ހުރި ޙަދީޘްތަކެއް، ރިވާޔަތްތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިގޮތަށް ތަފާތު ގޮތްގޮތަށް މި ވާހަކަ ދެކެވެނީ. އާދެ، ބައެއް ރިވާޔަތްތަކުގަ އައިސްފައިވާ ގޮތުގަ މަސްޖިދުލް އަޤްޞާ ބިނާކުރެއްވީ ދާވޫދު ޢަލައިހިއްސަލާމް. ދާވޫދު ޢަލައިހިއްސަލާމް މަސްޖިދުލް އަޤްޞާ ބިނާކުރަން ދިމާވި ސަބަބެއް ކަމުގަ މުއައްރިޚުން ލިޔުއްވާފައި ވަނީ، ދާވޫދު ޢަލައިހިއްސަލާމް ޙަބްރޫނުގަ 7 އަހަރު ވެރިކަން ކުރެއްވުމަށް ފަހުގަ ޔަހޫދީންގެ ޤަބީލާއެއްގެ މައްޗަށް ވެރިކަން ކުރެއްވިއޭ، ޞަހްޔޫނުންގެ މައްޗަށް އެކަލޭގެފާނު ވެރިކަން ކުރެއްވިއޭ. އެހިނދު އެކަލޭގެފާނު އެތަނަށް ވަޑައިގެންނެވި އިރުގަ އެމީހުންގެ ތެރޭގަ ޠާޢޫނު ބަލި ފެތުރިފައިވޭ. އެބައިމީހުން އެ ޠާޢޫނު ބަލިން ސަލާމަތް ވުމަށް އެދި ﷲ އަށް ދެންނެވުމަށް އެބައިމީހުން އެދުމުން، ދާވޫދު ޢަލައިހިއްސަލާމް ﷲ އަށް ދެންނެވިއޭ. އާދެ، ދާވޫދު ޢަލައިހިއްސަލާމް ﷲ އަށް ދެންނެވުމުގަ، ދާވޫދު ޢަލައިހިއްސަލާމަށް ފެނިވަޑައިގެންފަ އޮތީ މަލާއިކަތް ބޭކަލުން ފައިބާވަޑައިގަންނަވާ، އަދި މައްޗަށް އަރާވަޑައިގަންނަވާ ހިސާބެއް، ނުވަތަ ތަނެއް. އެތަނަށް އެކަލޭގެފާނު ވަޑައިގެންނެވީ، އެތަނުގަ ދުޢާ ކުރެއްވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދުޢާ އިޖާބަ ކުރައްވާނެ ކަމަށް އުއްމީދު ކުރައްވާ. އެތަނަށް އެކަލޭގެފާނު ވަޑައިގެން އެތަނުގަ މި އޮންނަ ބޮޑު ހިލައެއްގެ ކައިރީގަ އެކަލޭގެފާނު ހުންނަވައިގެން ދުޢާ ކުރެއްވި. އެއަށް އަޅުގަނޑުމެން މި ޞަޚްރާގެ ނަމުން ނަން ދީގެން އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ. އެކަލޭގެފާނު އެ ދުޢާ ކުރެއްވުމަށް ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ކިބައިން ޠާޢޫނު ބަލި ދުރުކުރެއްވި. އެހިނދު އެކަލޭގެފާނު ޤަޞްދު ކުރެއްވީ އެތަނުގަ މިސްކިތެއް ބިނާ ކުރެއްވުމަށް. ދެން އެކަލޭގެފާނު އެ މިސްކިތް މަސްޖިދުލް އަޤްޞާ ބިނާ ކުރައްވަން ފެއްޓެވި. މިފަދައިން ރިވާޔަތްތައް ވާއިރު، އަޅުގަނޑުމެންނަށް ފެންނަން މިއޮންނަނީ އެހެން ރިވާޔަތެއްގަ އައިސް އެތަން ބިނާކުރީ ސުލައިމާން ޢަލައިހިއްސަލާމޭ. އާދެ، މީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ދަންނަވަން ދަތި ގޮތަކަށް މި ވަނީ ދާއޫދު ޢަލައިހިއްސަލާމްގެ ޒަމާނުގަ މިސްކިތް ބިނާކުރި ވާހަކަ އައިސް އޭގެ ފަހުގަ މި އަންނަނީ ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ޒަމާނުގަ މިސްކިތް ބިނާކުރި ވާހަކަ. ދެން މުއައްރިޚުން ބަސް ތަފާތުވެފަ މިވަނީ އެއްބަޔަކު މި ބުނަނީ އެއީ ދާއޫދު ޢަލައިހިއްސަލާމް އެ މިސްކިތް ބިނާކުރައްވަން ފެއްޓެވިއޭ ނުވަތަ ބިނާކުރައްވަން ގަސްތު ކުރެއްވިއޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދާއޫދުގެފާނަށް ވަޙީކުރެއްވިއޭ، ދާއޫދުގެފާނޭ ތި މިސްކިތް ބިނާކުރައްވާނީ ކަލޭގެފާނެއް ނޫނޭ، ކަލޭގެފާނުގެ ދަރި ސުލައިމާން ޢަލައިހިއްސަލާމޭ. ކަލޭގެފާނު ވަނީ ހަނގުރާމައިގަ ލޭ އޮހޮރުވުމުގަ މަސައްކަތް ކުރެވިފައޭ. އެހެންވީމަ ކަލޭގެފާނެއް ނޫނޭ ތި ބިނާކުރައްވާނީ. އަޅުގަނޑުމެން ކުރީގަ މި ވާހަކަ ގެނައި މި ދާއޫދު ޢަލައިހިއްސަލާމްގެ ނުބުއްވަތަށް ނުވަތަ ރިސާލަތާ ހަމަޔަށް އެކަލޭގެފާނު ވަޑައިގެންނެވި ގޮތުގެ ވާހަކަ ގެނައިރު އަޅުގަނޑުމެން ގެނެސްދީފަ އޮންނާނެ މި ވާހަކަތައް ވަރަށް ތަފްސީލުކޮށް. އާދެ، އެހެންވީމަ ސުލައިމާން ޢަލައިހިއްސަލާމޭ އެ މިސްކިތް ބިނާކުރައްވާނީ. ދެން އަނެއް ބަޔަކު މި ދަންނަވަނީ ނޫނޭ، ދާއޫދު ޢަލައިހިއްސަލާމް މިސްކިތް ބިނާކުރައްވަން ފެއްޓެވީ، އެހެންނަމަވެސް އެ މިސްކިތް ފުރިހަމަ ކުރެއްވީ ސުލައިމާނުގެފާނު. މީ ވަރަށް ގަބޫލު ނުކުރެވޭ ވާހަކައެއް ކަމުގަ މުއައްރިޚުން ލިޔުއްވާފަ ވަނީ. އެއީ ދާއޫދު ޢަލައިހިއްސަލާމް 40 އަހަރު ވެރިކަން ކުރެއްވިއޭ، އެކަލޭގެފާނުގެ ވެރިކަމުން 11 އަހަރުގަ، 11 ވަނަ އަހަރު އެކަލޭގެފާނު މިސްކިތް ބިނާކުރައްވަން ފެއްޓެވިއޭ. އޭގެ މާނަޔަކީ 29 އަހަރު ވަންދެން އެކަލޭގެފާނު މިސްކިތް ބިނާކުރެއްވުމުގަ ދެމި ހުންނާނެތޯއޭ ނޫނީ އެއަށްވުރެން ކުރިން އެ ނިންމަވާނެ ނޫންތޯއޭ. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، މަސްޖިދުލް އަޤްޞާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ، ހަގީގަތުގަ މަސްޖިދުލް އަޤްޞާއޭ އަޅުގަނޑުމެން މި ކިޔަނީ ޤަދީމީ އަލްޤުދްސްގަ އިރު ދެކުނު ސަރަޙައްދުގެ ދުރު ސަރަޙައްދުގައިވާ ތަނަކަށް އެތާގެ ވަށާ ފާރުލެވިފައިވާ ސަރަޙައްދަކަށް ކިޔޭ ނަމެއްގެ ގޮތުގަ، ނުވަތަ އެ ސަރަޙައްދުގައިވާ މިސްކިތަށް ކިޔާ ނަމެއްގެ ގޮތުގަ. އެހެންކަމަށް ވާނަމަ، މީގަ ޝާމިލްވާ ސަރަޙައްދުތަކެއް އެބައޮތް. އެގޮތުން ޤުއްބަތުއްޞަޚްރާ އަލްމުޝައްރަފާ، އެއީ ރަނުން ހަދާފައިވާ ޤުއްބު، މިސްކިތުގެ ގޯތީގެ މެދުގައިވާ އަދި ޤިބްލަ ފަރާތުގައިވާ ނަމާދު ކުރާ ސަރަޙައްދާ، މިސްކިތުގެ ދެކުނުގެ ސަރަޙައްދުވެސް މީގެ ތެރޭގަ ހިމެނޭ. މީގެ އިތުރަށްވެސް މިތާނގަ މިހާރު 200އެއްހާ ތަން އިތުރަށް ހެދިފައިވާކަން އަޅުގަނޑުމެން ފާހަގަކުރަން އެބަޖެހޭ. އެއީ މިސްކިތާ އަދި މިސްކިތާ ގުޅިފައިވާ ބައެއް ބިނާތަކާ، ޤުއްބުތަކާ، ޙައްމާމްތަކާ، މިސްކިތުގެ ގޯތިތެރޭ ސަރަޙައްދުގަ ކިޔަވާދޭ ތަންތަނާ، އަދި މިންބަރާ، މުންނާރާ، ދޮރުތަކާ، ވަޅުތަކާ، މިތާގައިވާ ލައިބްރަރީތަކާ، މި ހުރިހާ ތަނެއް ޝާމިލްވާ ގޮތުގަ. މިތަނުގެ ބޮޑުމިނަށް ބަލާކަމަށް ވެއްޖިއްޔާ، މަސްޖިދުލް އަޤްޞާގެ ބޮޑުމިނަކީ 144 ދޯނަމް ކަމަށް ވަނީ. ކޮންމެ ދޯނަމަކީ ގާތްގަނޑަކަށް މި 1000 މީޓަރު ކަމަށް ވަނީ. މިގޮތުން އަލްޤުދްސްގެ ފާރުލެވިފާ ސަރަޙައްދަކީ މިތާގެ ބިމުގެ ހަބައިކުޅަ އެއްބައި. މިތަންތާގަ އެންމެ ފުރަތަމަ މި މިސްކިތުގަ ނަމާދު ޤާއިމު ކުރުމަށް ހެދި ތަނެއް އޮތްކަމަށްވޭ. އަދި އެ ވެސް އުނިއިތުރެއް ނެތި އެތަން ހުރިކަމަށްވޭ. އެއާ ޚިލާފަށް މަސްޖިދުލް ޙަރާމާ މަސްޖިދުއް ނަބަވީ ވަނީ ފަހުން ވެސް ބޮޑުކުރެވިފަ. މި މިސްކިތް ހުރީ އެ ޒަމާނުގައި ހަމަ ހުރި ގޮތަށް. މި މިސްކިތުގަ ނަމާދެއް ކޮށްފިނަމަ އާދައިގެ މިސްކިތްތަކުގަ ކުރާ 500 ނަމާދާ އެއްފަދަ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ، އެއީ މަސްޖިދުލް ޙަރާމާ މަސްޖިދުއް ނަބަވީއަށް ނުހިމެނޭ ގޮތުން. ބިނާއަށް ބަލާފިއްޔާ، މަސްޖިދުލް އަޤްޞާއަކީ މި ބިންމަތީގަ ނުވަތަ މާތް ﷲ ތަޢާލާ މި ބިންމަތީގަ ލެއްވި މިސްކިތްތަކުގެ ތެރެއިން އެއް މިސްކިތެއް. މިކަން ކީރިތި ރަސޫލާގެ ޙަދީޘް ބަސްފުޅުތަކުން ސާބިތުވޭ. މި މިސްކިތް އެންމެ ފުރަތަމަ ބިނާ ކުރެއްވީ އާދަމް ޢަލައިހިއްސަލާމް ކަމަށް ރިވާޔަތްތަކުގަ އަންނަނީ. އެއީ ބައިތުލް ޙަރާމް ނުވަތަ މަސްޖިދުލް ޙަރާމް ބިނާ ކުރެވުނު ފަހުން 40 އަހަރު ފަހުން ކަމަށް. އެއީ ރަސޫލާގެ ޙަދީޘް ބަސްފުޅުން އެ ދޭހަވާ މާނައެއް ކަމަށް ޢިލްމުވެރިން ފާހަގަކުރައްވަނީ. ދެން މިތަން ބިނާ ކުރެވުނީ މާތް ﷲ ގެ އަމުރުފުޅަށް ކަމަށް ވަނީ. އަދި އޭގެ ކުރިން އެތާގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަވެ ޢާއްމުވެގެން ދަނީ ކަނީސާއެއް ނުވަތަ ފައްޅިއެއް ނުވަތަ އެނޫންވެސް އެކަހަލަ އެއްވެސް އެއްޗެއް ނުވާ ކަމަށް. އެތާގަ ހައިކަލެއް އަދި އެނޫންވެސް އެފަދަ ތަނެއް އޭރަކު ހެދިފައެއް ނުވޭ. ދެން އެއަށްފަހުގަ އިބްރާހީމް ޢަލައިހިއްސަލާމް ޢިރާޤުން މި ބަރަކާތްތެރި ބިމަށް ހިޖުރަ ކުރެއްވި ކަމަށް ވަނީ. އެކަން ހިނގީ މީލާދުގެ 1800 އަހަރު ކުރިން ކަމަށް ޢިލްމުވެރިން ފާހަގަކުރަނީ. އަދި އެއަށްފަހު އިބްރާހީމް ޢަލައިހިއްސަލާމް މަސްޖިދުލް ޙަރާމް އެތާގެ ބިންގާގެ މައްޗަށް އަލުން އާރާސްތު ކުރެއްވި ވާހަކަ އަޅުގަނޑުމެން ހަމަ މި ސިލްސިލާގެ ތެރޭގަ ވާހަކަ ދައްކާ، އެއާ ބެހޭ ވަރަށް ތަފްސީލީ ވާހަކަތައް ދައްކާފާނެ. ދެން އެއަށްފަހު މަސްޖިދުލް އަޤްޞާ ޢިމާރާތް ކުރެއްވި ބޭކަލުންގެ ތެރޭގަ އިސްޙާޤް ޢަލައިހިއްސަލާމާ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް ވެސް ހިމެނިވަޑައިގަންނަވާ ކަމަށް ވަނީ. ދެން މިގޮތުގަ މިހެން މިތަން ހުއްޓާ، ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ޒަމާނުގަ، އެއީ މީލާދުގެ 1000 އަހަރު ކުރިން އެކަލޭގެފާނުގެ ބެއްލެވުމުގެ ދަށުން އެތަން އަލުން ބިނާ ކުރެވުނީ ކަމަށް ވަނީ. އަދި ކީރިތި ރަސޫލާގެ ބަސްފުޅެއްގެ އައިސްފަ އޮންނަނީ، أن النبي صلى الله عليه وسلم قال: لا تشد الرحال إلا إلى ثلاثة مساجد، مسجدي هذا والمسجد الحرام والمسجد الأقصى. رواه البخاري. ސަލާމާ ޞަލަވާތް ލެއްވި ރަސޫލާ ޙަދީޘް ކުރެއްވިއޭ، ދަތުރު ހަދާގެން ގޮސް އަޅުކަން ކޮށް ހެދުމަށް މި ބިންމަތީގަ ތިން މިސްކިތެއް މެނުވީ ނުލައްވަމޭ. އެއީ ތިމަން ކަލޭގެފާނުގެ މި މިސްކިތާ، އޭގެ މާނައަކީ މަސްޖިދު ނަބަވީ، އަދި މަސްޖިދުލް ޙަރާމާ، އަލް މަސްޖިދުލް އަޤްޞާއޭ. އާދެ، މި ވާހަކަތަކާއެކު އަޅުގަނޑުމެން ފާހަގަކުރަންޖެހޭ އެހެން ނުކްތާއަކީ، އެންމެ ފުރަތަމަ މިތަން ބިނާކުރީ އިބްރާހީމް ޢަލައިހިއްސަލާމް ކަމަށް ބުނާ މީހުންގެ ބުނުމާ މެދުގަ. ނޫންނަމަ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް މިތަނުގެ ބިންގާ އެޅުއްވި ކަމަށް ބުނާ ބުނުމަށް. އާދެ، މި ދެ ބިނާގެ ދެމެދުގައި 40 އަހަރު ވި ކަމަށް ޢިލްމުވެރިންގެ ވާހަކަތަކުގަ ބަޔާންކޮށްފަ ހުރޭ. އެހެންނަމަވެސް، މަޝްހޫރުވެފަ އޮންނަނީ އަލް މަސްޖިދުލް އަޤްޞާ ބިނާކުރެއްވި ބާނީއަކީ ސުލައިމާން ޢަލައިހިއްސަލާމް ކަމަށް. މިކަމާ މެދު އައްނަސާއީގެ އަރިހުން ރިވާޔަތްވެފައިވާ ޙަދީޘެއްވޭ. عن عبد الله بن عمرو عن النبي صلى الله عليه وسلم قال: إن سليمان بن داود لما بنى بيت المقدس سأل الله عز وجل خلالا ثلاثا، سأل الله عز وجل حكما يصادف حكمه فأوتيه، وسأله ملكا لا ينبغي لأحد من بعده فأوتيه، وسأل الله عز وجل حين فرغ من بناء المسجد ألا يأتيه أحد لا ينهزه أي لا يدفعه إلا الصلاة فيه أن يخرجه من خطيئته كيوم ولدته أمه فأوتيه. އާދެ، މި ޙަދީޘަށް އަޅުގަނޑު މި ޙަދީޘްގެ މާނަޔަށް ބަލާކަމަށް ވަންޏާ، ޢަބްދުﷲ ބިން ޢަމްރުގެ ކިބައިން ރިވާޔަތްވެފައިވޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، ސުލައިމާން ބުން ދާވޫދް ބައިތުލް މަޤްދިސް ބިނާކޮށް ނިންމެވުމަށްފަހު، މާތް ﷲ ގެ ޙަޟްރަތުގަ ތިން ކަމަކަށް އެދިވަޑައިގެން ދުޢާ ކުރެއްވި. ފުރަތަމަ ކަމަކީ، ﷲ ތަޢާލާގެ ޙަޟްރަތުން އެ ކަލާނގެ ވެރިކަން ކުރެއްވުމުގަ ޢަދުލުވެރިވަޑައިގަންނަވާ ފަދައިން ޢަދުލުވެރިވުމުގަ ދެމިހުންނެވުމަށް އެދިވަޑައިގެން ކުރެއްވި ދުޢާއެއް. ދެން އެކަމުގެ މިންވަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ދެއްވި. އެކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް މިންވަރު ކުރެއްވި. ދެން ހަމަ އެގޮތަށް ދެން ދުޢާ ކުރެއްވި ކަމަކީ، އެކަލޭގެފާނުގެ ވެރިކަމާ އެއްފަދަ އެހެން ވެރިކަމެއް މި ބިންމަތީގަ ނުލެއްވުމޭ. އެކަން ވެސް ﷲ ތަޢާލާ އެކަލޭގެފާނަށް މިންވަރު ކޮށްދެއްވިއޭ. ދެން އެއަށްފަހުގަ ﷲ ތަޢާލާ ސުލައިމާން ޢަލައިހިއްސަލާމް ދެންނެވި ކަމަށް ވަނީ، އެތާނގަ ނަމާދުކޮށްގެން ނުކުންނަ މީހަކަށް ﷲ ތަޢާލާ އެމީހެއްގެ މައިބަނޑުން ދުނިޔެއަށް އުފަންވެވަޑައިގެންއިރު ފަދައިން ފާފަތަކުން ސަލާމަތްކޮށްދެއްވުމަށޭ. އެކަން ވެސް އެކަލޭގެފާނަށް ﷲ އިޖާބަ ކޮށްދެއްވިއޭ. އާދެ، މިތާގަ މި ފާހަގަކުރެވެނީ އިބްރާހީމްގެފާނާ ސުލައިމާން ޢަލައިހިއްސަލާމާ ދެމެދުގަ 1000 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެއްޖެކަން. އާދެ، ބުނެވެނީ ސުލައިމާންގެފާނުގެ ޒަމާނުގަ އަސްލުގަ މިތަން ފުރަތަމަ ފަހަރަށް ބިނާކުރެވުނީ ނޫންކަމުގަ، ސުލައިމާން ޢަލައިހިއްސަލާމަކީ މިތަނުގެ އާބާތުރަ ފިލުއްވާ މިތަން މަރާމާތު ކުރެއްވި ބޭކަލެއް ކަމަށް. މި ފުޅާކުރައްވާ ތަނަވަސް ކުރެއްވި ކުރިން ހުރިއިރު ހުރި ގޮތަށް އެއީ އަލް ޚަލީލް އިބްރާހީމް ޢަލައިހިއްސަލާމް އަލް މަސްޖިދުލް ޙަރާމް ޢިމާރާތް ކުރެއްވުމަށްފަހު، އަލުން ޢިމާރާތް ކުރެއްވީ ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ޒަމާނުގަ މިތަން އިބްރާހީމްގެފާނުގެ ޒަމާނުގަ ބިނާ ކުރެވިފައި ހުރި ގޮތަށް ހުއްޓާ، ސުލައިމާން ޢަލައިހިއްސަލާމް މިތަން އާބާތުރަ ފިލުއްވާ މިތަން ބިނާ ކުރެއްވީއޭ. އެގޮތަށޭ މި އެންމެ ޞައްޙަ ގޮތެއް ކަމަށް ބެލެވެނީ. މިރޭވެސް މިހާ ހިސާބުން ވާހަކަ މެދުކަނޑާލާފަ މި ވަކިވަނީ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭވެސް މި ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން. ޕްރޮގްރާމް ރެކޯޑް ކުރީ މުނާ ޢަބްދުއްސައްތާރު، ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް، އުފެއްދީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.